children, good morning Nana. How are you? So I hope you are all fine. So we are discussing on the 8th chapter, trade in agricultural produce. That lo baga, yesterday we are discussing one of the part Nana, Indira, the dry chili seller. So Indira ane ame, oka, so indivirupkaya lambutu di gada, nenda class lo ame guruji, telusukundamu ive evaru. So weekly ante, so weekly intinari ante amma ive, सो ऊर तिगत अम्मत ओके अंटे वारा ऊर तिगत कदा सो इक मत मन के संडे मंडे ट्यूसडे वेन्सडे थर्सडे फ्राइडे साटर्डे विधे आ चुटपल ग्रामल चुटू तिगे वेत कदा फस्ट ये ऊर ओके चौटपल कदा सो संडे एक्मे संडे सो चौटपल ओके अंड मंडे मंडे अंड ट्यूसडे एनी विलेज अना चुटप ग्रामल तुम्हारे अल्त नैक्स्ट वेन्सडे सो अम्मन पोल अने ग्रमा की वेल्त नैक्स्ट थर्सडे सो मुनगोंड ऊर वेल्त नैक्स्ट फ्राइडे सो नारकिट पल्ली अंड साटर्डे एक्की सो कटानपूर विधा आम सो वारे ग्रामल ने आम चुटस्ट ऊरूर तिगत सो इवेम आम ड्रई चिल्लीस एंड मिपाल अम्मकटनम ओके सो आर यू ऑब्जर्व दिस पिक्चर ना आम वार प्रति संडे मंडे ट्यूसडे वेन्सडे थर्सडे फ्राइडे साटर्डे रोज ऊर की वेल्त कदा सो आर यू ऑब्जर्व दिस वन निना इकड वर की क्लास मैं चुप्कना कदा सो इन मन की आम एलाम ग्रमा चुनाव कदा सो अंबर बोल अंड अदे विधा इक मन की मैप इच्छा ना सो अटनकूर अंड सो काटनपूर् अंड खम हैदराबाद मन की मैप मेन इच्छा चौटपल अंड सो नलगोंड अंड सो नलगोंड अंड नारकेटपल्ली अंड सो मुनगोंड विजयवाड़ ఈ విధంగా చుట్టుపక్కల ఉన్న గ్రామాల్లో ఏమే సో ఏ విధంగా డ్రై చిల్లీస్ అమ్ముతుందో మనకి చూపించడం అనేది జరిగింది కదా సో మనకి మనము చౌటప్పలు మనం డిస్కషన్ చేసుకునేది చౌటప్పల గ్రామం గురించి కదా మనం అవునా కదా మనం సో చౌటప్పల అనే గ్రామం గురించి మనము డిస్కషన్ చేసుకుంటున్నాం కదా సో ఆమెది ఈ ఊరు అదే విధంగా అంటే ఆమె ఇక్కడికి వెళ్ళి ఇది सो आम ऊर एटद्मा मन कटनपूर् आम ऊर इंद्रादेवूर सो कटनपूर् सो कटनपूर् इकड़की एन किमीटर्कना याबे कि दूर में उदी मन कुना कदना सो अदे विधा इक मन की चौटपल मन की सो मन केदना डैरे चूपस् कदा सो मन की सो नार ईस्ट सो वेस्ट चौटपल डायरेक्शन ना सो इंद्रा गेट्स अप एर्ली एवरी डे एंड सो आफ्टर कंप्लीटिंग ऑल हर डोमेस्टिक कोर्स सो इकड़ा कोरस अंत इकड़ा डोमेस्टिक कोरस अंत ना आम इंद्रा इवे सो प्रति रोज एर्ली ओके प्रति रोज एर्ली अंड चकचक आम इंट पनल सो डोमेस्टिक ओनर्स अंटे ना सो गृह पनल इंट संबंधी पनल ओके डोमेस्टिक ओके सो डोमेस्टिक सो कोरिस गृह पनल सो ड्राई चिल्ली व्यापारं तो पाटु मरि इंट्लो अन्नी पनुलु कूडा चेसुकोवाल कदम्मा अन्नी पनुलु कूडा चक्कगा मुगिंचुकोनि आमे तर्वातकि वेल्तुंदन्नमाट सो स्टार्ट फर् द डे अंड संता विलेज विथ द चिल्ली बैग्स सो फस्ट एंटदि संतक गानि ओकेना संता लेदा विलेज ग्रामानिकि संतक गानि लेदा ग्रामानिकि गानि वेल्तुंदि सो आमे एं तीसुकोनि वेल्तुंदंट चिल्ली बैग चिल्ली
బ్యాగ్స్ చిల్లీ బ్యాగ్స్ అంట మా మిరపకాయల సంచిలు బస్తాలు అవి తీసుకొని సో ఆమె బయలుదేరుతుందన్నమాట ఓకేనా సో ఇందిరా అలాంగ్ విత్ అదర్ ఉమెన్ సో గెట్ ఇంటూ ఏ లారీ ఆర్ ఏ ట్రాన్స్పోర్ట్ ద చిల్లీ బ్యాగ్స్ టు ద సంతా సో ఈ ఇందిరా ఏం చేస్తుందన్నమాట అలాంగ్ విత్ అదర్ ఉమెన్ ఇతర ఉమెన్స్ తో పోల్చుకుంటే ఈమె గెట్స్ ఇంటూ ద అవి ఏం చేస్తుందంటే ట్రాన్స్పోర్ట్ కి పర్పస్ గా సో లారీని ఉపయోగిస్తుంది ఓకేనా సో లారీ టు ట్రాన్స్పోర్ట్ ద చిల్లీ బ్యాగ్స్ టు ద సంతా సో లారీలో ఆమె ఈ చిల్లీ బ్యాగ్స్ ఏవైతే ఉన్నాయో ఆ చిల్లీ బ్యాగ్స్ ని వేసుకొని ఆమె సంతకు వస్తుంది అన్నమాట ఓకేనా సో అదేవిధంగా ఇందిరా అలాంగ్ అండ్ షీ సో ప్రొడ్యూసర్స్ ద డ్రై చిల్లీ ఫ్రమ్ ఏ హోల్సేల్ ట్రేడర్ ఇన్ ఏ ఖమ్మం సో అదేవిధంగా ఇక్కడ ఏంటది ఎక్కడ ఉత్పత్తి చేస్తుందట హోల్సేల్ ట్రేడ్ ఇన్ ఏ ఖమ్మం సో ఓవర్ అండ్ ఫోన్ సో అదేవిధంగా ఇవి ఏం చేస్తుంది హోల్సేల్ మార్కెట్ ఉంది హోల్సేల్ మార్కెట్ అంటే అమ్మ మనకి ఒక విడిగా వస్తువులు ఉంటాయి కదా థింగ్స్ మనం మామూలుగా హెయిర్ బ్యాండ్స్ కానివ్వండి క్లిప్లే కానివ్వండి అవి వన్ వన్ కాకుండా మనకి డజన్ రూపంలో అలా ఇస్తారనమాట మనకి ప్లక్కర్సే కానీ హెయిర్ బ్యాండ్స్ వాటర్ ఇస్తుంది ఇవి కూడా వాళ్ళకి హోల్సేల్లో మొత్తం మీద అమ్ముతారనమాట అంటే కేజీ లెక్క కాకుండా హోల్సేల్లో మొత్తం మీద ఎంత అమ్ముతు ఎంతకి అమ్ముతారు అని అడిగితే వాళ్ళు కాస్ట్ మాట్లాడుకుంటారు అక్కడ వారి ఇరువురి మధ్య కన్వర్జేషన్ సంభాషణ జరుగుతుంది ఆ సంభాషణ ప్రకారం వాళ్ళు ఆ డ్రై చిల్లీస్ని సో కొంట మళ్ళీ వాళ్ళు కొన్న వాటిని మళ్ళీ ఏరే దగ్గర అమ్మటే ఈ విధంగా జరుగుతుంది లేదా ఇంకా అదేవిధంగా ఓవర్గా ఫోన్ ఫోన్ కొంతమంది బిజినెస్ని ఫోన్ ఫోన్లో మాట్లాడుకొని కూడా ప్రారంభిస్తారు ద హోల్సేల్ సేలర్స్ కమ్ టు హర్ విలేజ్ ఎవ్రీ సాటర్డే టు ద కలెక్ట్ మనీ కలెక్ట్ ద మనీ సో అదేవిధంగా హోల్సేలర్స్ అంటే వాళ్ళ దగ్గర నుండి ఈమె ఏం వరకు వస్తుంది చిల్లీ బ్యాగ్స్ తీసుకొస్తుంది కదా వాళ్ళు ఏం చేస్తారంటే సో హర్ విలేజ్ ఆమె ఊరు ఏదైతే ఉందో ఇందిరా వాళ్ళ యొక్క ఊరు ఏంటమ్మా కటన్ గూడ్ ఉంది కదా సో అక్కడికి వచ్చి ఏం చేస్తారంటే ప్రతి సాటర్డే ఎవ్రీ సాటర్డే సో దే విల్ కమ్ అండ్ సో కలెక్ట్ ద మనీ వాళ్ళ వాళ్ళ ఊరు వచ్చి ఆమె దగ్గర డబ్బుల్ని తీసుకొని వెళ్తారనమాట ఓకేనా షీ షార్ట్స్ షీ స్టార్ట్స్ ద సెల్లింగ్ ద డ్రై చిల్లీస్ అరౌండ్ ద టెన్ ఈవే సో మిరపకాయలు అమ్మడానికి ఎన్నిటి స్టార్ట్ చేస్తుందంటమ్మా సో ఎర్లీ మార్నింగ్ సో 10 AM మార్నింగ్ 10 గంటలకి స్టార్ట్ చేస్తుంది అండ్ క్లోజ్ ఎన్నింటికి క్లోజ్ చేస్తుందంటమ్మా ఈమె వచ్చేసి సో ఎట్ 7 PM కి వాళ్ళు మార్నింగ్ ఏమో సో 10 o'clockకి స్టార్ట్ చేస్తుంది అనమాట అమ్మడానికి అండ్ సాయంత్రం 7 గంటలకల్లా క్లోజ్ చేస్తుంది ఓకేనా సో వైల్ సెల్లింగ్ ఏ చిల్లీ లైక్ ఏ ఆల్ అదర్ ట్రేడర్స్ ఇందిరా హ్యాస్ టు ద అండ్ స్క్వాట్ ఆన్ ద ఫ్లోర్ ఫర్ ఎవ్రీ లాంగ్ టైమ్ విచ్ ఈజ్ ఏ అండ్ స్ట్రెన్యుయస్ జాబ్ సో మరి అదేవిధంగా ఇక్కడ ఇందిరా ఏం చేస్తుందమ్మా మార్నింగ్ 10 గంటలకు వస్తుంది 7 గంటల దాకా తన వ్యాపారం జాబ్ ఏంటిది 2 మిరపకాయలు అమ్మటమే కదా సో ఆమె ఏం చేస్తుందంటమ్మా సో ట్రేడర్స్ మిగిలిన వర్తకులు ట్రేడర్స్ ఉంటారు కదా సో వాళ్ళు ఏం చేస్తారంటే చిల్లీ లైక్ ఆల్ అదర్ ట్రేడర్స్ వర్తకులు అందరూ కూడా ఏం చేస్తారంటే ఇందిరా కూడా ఇక్కడ నన్నా స్క్వాట్ అంటే నేల అంటే భూమి ఇక్కడ నేల మీద ఫ్లోర్ మీద ఫ్లోర్ ఉంది కదా సో దాని మీద కూర్చుంటుంది అనమాట ఫ్లోర్ దాని మీద కూర్చొని సో బాగా లాంగ్ టైం వరకు కూడా అంటే ఆమె ఏవైతే చిల్లీ బ్యాగ్స్ తెచ్చిందో అవి మొత్తం కూడా అమ్ముడుపోయేంత వరకు కూడా ఆమె ఎక్కడ కూర్చుంటుంది అంటే ఫ్లోర్ సో స్క్వాట్ అంటే నేల ఉంది కదా ఫ్లోర్ దాని మీద కూర్చుంటుంది అనమాట అంటే ఇది స్ట్రెన్యుస్ జాబ్ అంటే బాగా సో కష్టంగా ఉంటుందన్నమాట అంటే ఏ జాబ్ అయినా మాకు కష్టపడాలి హార్డ్ వర్క్ చేయాలి హార్డ్ వర్క్ తగిన ఫలితం తప్పకుండా ఉంటుంది అనమాట ఓకేనా సో ఫర్ సిక్స్ డేస్ ఇన్ ఏ వీక్ షీ హ్యాస్ టు ట్రావెల్
టు ద డిఫరెంట్ ప్లేసెస్ ఫర్ ద విలేజ్ హర్ విలేజ్. మరి అదే విధంగా కూడా మనం చూసుకున్నట్లయితే ఫర్ 6 డేస్ 6 రోజులు మొత్తం కూడా వారానికి 7 రోజులు ఉంటాయని చెప్పాం కదా. ఒక్కొక్క రోజు ఒక్కొక్క గ్రామానికి పోతారని మనం డిస్కషన్ చేసుకున్నాం. సో 6 రోజులు కూడా ఆమె ఒక్కొక్క రోజు ఒక్కొక్క గ్రామానికి వెళ్తుంది, అంటే డిఫరెంట్ ప్లేసెస్ కి వెళ్తుంది కదా. సో ఫర్ హర్ విలేజ్. తర్వాత ఏంటది ఆ తర్వాత ఆమె ఆమె యొక్క ఫర్ హర్ విలేజ్ ఆమె యొక్క గ్రామానికి వెళ్తుంది. షీ సెల్స్ చిల్లీస్ ఇన్ హరే విలేజ్ ఓన్లీ ఆన్ సాటర్డే. కానీ ఆమె యొక్క సొంత ఊరైన కటన్పూర్లో మాత్రం సో సాటర్డే రోజు మాత్రమే అమ్ముతుందట. ఓకేనా? రిమైండర్ ఇక చుట్టుపక్కల ఉన్న గ్రామానికి వెళ్ళి ప్రతిరోజు ఒక సాటర్డే రోజు మాత్రమే వాళ్ళ సొంత గ్రామంలో ఆమె వెండి మిరపకాయలని అమ్ముతుంది అనమాట. షీ ఆల్సో పేస్ ద హోల్సేలర్ ఆన్ ద డే మరి ఈమె హోల్సేలర్ షాప్ దగ్గర ఇక్కడ షాప్ బ్యాగ్స్ చిల్లీ బ్యాగ్స్ తెచ్చింది కదా. మరి ఆ చిల్లీ బ్యాగ్స్ తెచ్చినందుకు ఆమె కూడా పర్చేజ్ చేయటమే, కొనుగోలు చేయటమే కదా. కొనుగోలు చేసినందుకు ఆమె ఏం చెల్లించాలి? డెఫినెట్గా ఆమె కూడా అమౌంట్ చెల్లించాలి. ఆ అమౌంట్ కూడా ఎప్పుడంటే చెల్లించేది సాటర్డే రోజు అనమాట. ఓకేనా? సో ఇందిరా అరేంజ్ అబౌట్ సో ఇందిరా రోజుకి అంటే ఆమె రోజు యొక్క సంపాదన అనమాట. ఓకేనా? సో ఇందిరా అరేంజ్ సో అబౌట్ సో ఆమె ఫర్ డే ఎంత అంటే పర్ డేకి ఆమె సో 200 ఆర్ 300 పర్ డే రోజుకి ఆమె ఎంత డబ్బు సంపాదిస్తుంది అంటమ్మ. సో 200 ఆర్ 300 రోజుకి ఆమె 300 సో సంపాదిస్తుంది అనమాట. సో పర్ డే రోజుకి ఆమె సంపాదించే డబ్బు అనమాట. ఆమె అంటే ఎవరు? సో ఇక్కడ మనం ఎవరి గురించి చెప్పుకుంటున్నాను? ఇందిరా కదా. ఇందిరా రోజు ఆమె సంపాదించే అమౌంట్ ఎంత రోజుకి? 200 to 300 ఫర్ డే షీ అరేంజ్డ్ అమౌంట్. ఓకేనా? సారీ నానా. ఓకేనా? సో అండ్ దెర్ ఈజ్ నో అండ్ గ్యారంటీ దట్ షీ విల్ గెట్ గుడ్ క్వాలిటీ. అదేవిధంగా అమ్మాయినే గ్యారంటీగా ఏంటంటే దట్ షీ విల్ గెట్ గుడ్ గ్యారంటీగా ఏంటంటే సో గెట్ గుడ్ క్వాలిటీ. సో ఇక్కడ ఆమె ఏంటంటే గ్యారంటీగా ఏం పొందుతుందంటే గుడ్ క్వాలిటీ. క్వాలిటీ అంటాము మనము ఆ వస్తువు కొనేటప్పుడు ఆ వస్తువు మనం ఏదైనా మిరపకాయలే కానివ్వండి లేదా బట్టలే కానివ్యండి థింగ్సే కానివ్వండి వాటర్ ఇవి కొనేటప్పుడు అవి ఎలా ఉన్నాయి, వాటి క్వాలిటీ వాటి నాణ్యత ఎలా ఉంది, వాటి యొక్క స్వభావం ఏంది, అది ఎలా ఉంది, అవి తీసుకుంటే బాగుంటాయా, మనకి యూస్ఫుల్ అవుతాయా లేదని ఆలోచిస్తాం. ఈమె కూడా అంతే. సో చిల్లీ సో ఆల్ ద టైమ్ ఎప్పుడు కూడా ఆమె సో క్వాలిటీ కలిగిన చిల్లీస్ మాత్రమే తీసుకొస్తుంది అనమాట. ఓకేనా? గ్యారంటీ ఇప్పుడు మనం మామూలుగా గ్యారంటీ ఏంటంటే కొన్ని మనం థింగ్స్ ఉంటాం కదా నక్లిస్ కానీ బ్యాంగిల్స్ కానీ గ్యారంటీ వస్తువులని వస్తుంది మనకి గ్రామం తిరుగుతూ అమ్ముతుంది కదమ్మా. అంటే 6 నెలలకి గ్యారంటీ ఒకవేళ మీ వస్తువు నల్లబడితే మీకు ఒకవేళ మళ్ళీ కొత్త వస్తువు ఇస్తామని చెప్తారు కదా. అంటే ఏంటంటే కొన్ని వస్తువులు మీకు నమ్మకాన్ని కలిగిస్తున్నాము అని తెలియజేయడం అనమాట. సో సిన్స్ ఈ పర్చేజెస్ సిల్లీ బై ద సో ఆర్డరింగ్ ఓవర్ ద ఫోన్ సీ సమ్టైమ్స్ గెట్ ఏ లో క్వాలిటీ చిల్లీ అండ్ ఇంక్రస్ లాసెస్. ఒక్కోసారి ఏమవుతుంది వ్యాపారం అన్న తర్వాత నన్నా సో ప్రాపర్టీ ఉంటుంది అండ్ లాస్ ఉంటుంది, లాభం ఉంటుంది నష్టం ఉంటుంది. సో ఈమె ఎప్పటికి కూడా ఏంటంటే తను హోల్సేల్ మార్కెట్ నమ్ముకుంది కాబట్టి వాళ్ళు ఏంటది ఎప్పుడు కూడా అన్నిటి ఒక్కోసారి చిన్నీ బ్యాగ్స్ క్వాలిటీ వేస్తాడు. ఒక్కోసారి ఏంటంటే వాటిలో నాణ్యత ఆ తెచ్చే మిరపకాయలలో క్వాలిటీ ఉండదు, దానివల్ల ఏమవుతుందంటే తన వ్యాపారానికి లాస్ వస్తుంది అనమాట. నష్టాన్ని ఆమె ఒక్కోసారి సో సరి చూడాల్సి వస్తుంది అనమాట. సో టు డూ దిస్ అండ్ బిజినెస్ ఇందిరా బారౌడ్ రేట్ 30,000 ఫ్రమ్ ద సెల్ఫ్ హెల్ప్ గ్రూప్. ఓకేనా? సో మనకి ఇక్కడ చూడండమ్మా ఎస్జి చూడండి దాని ఫుల్ ఫామ్ ఒకసారి చూడండమ్మా ఇక్కడ చూడండమ్మా. సో మనకి ఎస్జి సారీ ఎస్హెచ్జి అంటమ్మా
self okay na and self help group so ikkada ive em chestante oka sari nana ive loss pothundi loss nashtalu paalavutundi kada alanti moment lo indra em chestunnante amma so borrowed ante amount appu iskostundi ekkadante vaalla pratyekanga ikkada so hgs antamma self help group ane वील आदानी ग्रूप उम्म अंतर विलेज आफ विच मेबर आवे सेल्फ हेल्प ग्रूप वन आफ द पर्सन ओके आ ग्रूप पार्टिसिपेट वन आफ द पर्सन मेबर ओके शी पेस बैग अच्छी सो 30,000 बोर अच्छी 30,000 ओके ना सो एंड सो शी पेस बैक सो हर ए लोन इन ए सो इंस्टॉलमेंट एट द रेट ऑफ हैज टू सो 1200 फॉर मंथ सो अदे विधंगा इमे एंटंटे 2100 सो फॉर मंथ मरि दीनिकि एम उंटदि मरि एक्कडैना अमौंट तीसुकोस्तां कदा अमौंट तीसुकोस्ते एम अवुतुंदि मनकि अमौंट की इंट्रस्ट उदा वी ने इंस्टॉलमेंट प्रकार इंस्टॉलमेंट अंटे मन इपड़ा वस्तु वस्तना वायदा प्रकार पर्पे बेडे को दी सो मे सारी चल सो सो सारी 500 1000 आ विधा इंस्टॉलमेंट प्रकार वारा वारा अ सो वाल अमौंटे चलता तीन अंत सो ने 1200 प्रकार सो एम चलस्टन अमौंट चलिए ओके टुडे एंड ऑफ दिस क्लास ना सो आई होप यू डिड अंडरस्टूड दिस लेसन ना सो अला कंपलसरी रेगुलरली रीड लेसन फर्स्ट ऑफ ऑल लिसन क्लास आफ्टर रीड लेसन ओके एंड राइट द हार्ड वर्ड्स 10 ऑफ 20 कंपलसरी ऑल ऑफ यू इन्वॉल्व द क्लास एंड आफ्टर सेंड द गिवन होमवर्क ఒకళ్ళిద్దరే కాదు నాన్న దయచేసి అందరూ కూడా అటెండ్ అవ్వమని చెప్తున్నాను సో ఈ రోజు నేను అటెండ్ కాని వాళ్ళకి కాల్ చేస్తాను ఓకే నాన్న బై టేక్ కేర్ సీ యు టుమారో విల్ బి కండిషన్ ట్రేడ్ ఇన్ అగ్రికల్చర్ ప్రొడ్యూస్ ఓకే బై టేక్ కేర్ సీ యు నాన్న